아 그래요 왕의 징표서 그런 것도 이 게임이 아직 없는데 야 오늘 할당량 끝났다 저 아홉 개 다 써가지고 할당량 끝났는데요 벌써 아 이상했고 왜케 못생겼냐 진짜 너무 못생겼는데 파일도 못생겼어 꼬부기가 그나마 귀엽게 생겼다 모래두지 고지 니들원 니들이나 코바 그거는 스톤으로 조절할 수 있어요 스톤으로 공격스톤 많이 끼면 부스터 소비스톤 많이 끼면은 이제 샤미드 그리고 전기 스톤 아 전기는 밸런스 있게 끼면 되던가 그랬던 것 같네요 삐삐 피치 얘네 몸통만 커진 것 같네 얼굴 그대로에 라인테일 푸린 푸크린 쥬벳 볼벳 초 넨 됐고 약간 보면은 풀인 애들 두 번째 형태에서 이렇게 불룩불룩하게 얘도 불룩불룩하실걸 봐봐 이렇게 돼 있네 공통적으로 파라스 진화해서 눈이 없어져 이거 이것도 그대로네 눈알이 없어져 버섯이 몸을 지뢰하는 거죠 폰팡 도나리 디그려 귀엽다 생긴 것 봐 보라파들 뭔가 도네이션 그림으로 만들고 싶다 이거 도네이션 그림으로 만들고 싶은 게 생긴 게 이렇게 생겨서 이 부분만 딱 잘라 가지고 만들고 싶다 망키 성원숭 가디 민디 아니 이게 가디는 여기 강아지 포켓몬 여기서 전설 포켓몬 얘는 왜 전설 포켓몬으로 된 건지 모르겠네 발챙이 20마리나 잡았네 취록챙이 강챙이 케이시 윤겔라 푸딘 알통 근육 괴력 꽃 포켓몬 파리잡이 포켓몬 우치동 파리잡이 해파리 포켓몬 해파리 포켓몬 정말 이 코처럼 생긴 거 이거 어쩔 거야 이거 뭘 표현하고 싶었던 걸까? 코였겠지 아무래도? 꼬마돌 음 메가톤 포켓몬 포니타 불의 말 포켓몬 불의 말 포켓몬 야 그리고 아이가 오늘 어젠가 야돈 도감 채우려고 야 진화시켜봤는데 하하 하하 이거 개 웃기더라 한마디 딱 나왔거든요 이 네모 이거 사진 봐봐 이게 야도랑 같은 경우 저 뒤에 있는 얘가 합쳐져가지고 이렇게 된 거잖아 야도는 그대로고 그래서 그런지 여기다가 일부가 먹어 먹는 듯한 느낌으로 일부가 있더라고요 코에 자석 포켓몬 레어 코에 자석 포켓몬 천둥오리? 청둥오리 천둥오리가 맞나? 잠깐만 청둥오리인데? 기다려봐 천둥이였어? 이거? 천둥오리야? 얘는 뭐야 쌍둥이 새 포켓몬 우츠리오 세 쌍둥이 포켓몬 강치 포켓몬 강치? 강치 아 물개 진흙 포켓몬 아 진흙이었어? 독이 아니었어? 진흙 포켓몬이었구나 얘네가 셀러 두 조개 포켓몬 파르셀 고스 가스 포켓몬 고스트 가스 포켓몬 그림자 포켓몬 돌 뱀 포켓몬 뭐야 제명 포켓몬 아 얘는 그냥 슬리퍼도 사실 별로 재수없게 생겼는데 진화하면은 더 끔찍해 약간 누가 봐도 악당이야 악당 악당 약간 이렇게 포켓몬의 눈이 이렇게 세모나게 생긴 애들이 보통 악당이거든요 이로치 모은거는 도감 큰 초상화 돌리면 색 바뀐다던데 한번 해보실? 잠깐만요 이로치 모은거는 도감 큰 초상화 돌리면 색 바뀐다던데 한번 하... 뭔 소리야? 어 진짜네? 아 진짜네 디그다 이로치 있거든요 성원성도 이로치 있거든요 오 이렇게 되는군요 이런거 모으는 재미가 있네 골뱃도 있어 돌아라 주벳 돌아라 또 뭐있지? 뭐야? 나 언제 모았지? 아 뭐야 크랩 갈았나봐 없는데? 이로치 언제 모았지? 어 뭐지? 없는데 이런거? 아... 갈았나보다 아... 빡치는군 찌리르곤 볼 포켓몬 잠깐만 크랩 찾으러간다 아라리 알 포켓몬 야자 열매 포켓몬 탕구리 도독 포켓몬 뼈다귀 포켓몬 시라소몬 킥 펀치 네로미 탈기 포켓몬 얘 너무 진짜 이상하게 생겼어 멍청하게 생겼고 멍청하게 생겼고 또 갓 또 도 갓 쿠카노 드릴 포켓몬 얘는 뿔 드릴 럭키 덩쿨 포켓몬 덩쿠리 켄카 가족 포켓몬 음... 쏘드라 시드라 콘치 아니 콘치는 그런데 이쁘게 생겼는데 왜 왕콘치 하면서 떡 떡락하는 거냐 생기가 너무 그렇잖아 별가사리 에쿠스타 정보 1세대 물결표 뭐야 나 하나 없는데 도감 완성됐다고 떴는데 얘 얘 얘 걔거든요 마인맨이거든요 마인맨인데 마인맨인데 아 내가 뮤를 얻어가지고 그렇구나 되고싶게인데 도감완성이 되고싶게 했거든요 근데 뮤를 얻어가지고 이렇게 된거 같네요 스라크 우주랑 에레브 마그마 프사이저 구멍쿤 당신은 포켓몬 마스터가 아니었습니다 그러게 아직 아니었네요 어어 라프라스 네떼몽 유희랑 불꽃 포켓몬 왕 포켓몬 폴리곤 폴리곤 너무 귀여워 폴리곤 이거 초반에 잘 썼는데 폴리곤 되게 좋더라구요 소용돌이 포켓몬이잖아 폴리곤 껍질 포켓몬 폴리곤 포켓몬 폴리곤 포켓몬 스테라 화석 포켓몬 폴리곤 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 Magic, magic, uh Magic, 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 uh